बेहद के परिवार को बेहद की परम शांति। जो आजकल मोनोलिथ स्तंभ दुनिया में कई जगह मिल रहे हैं, काफी जगह मिल रहे हैं, जैसे गुजरात में भी, इंडिया में, गुजरात में एक अहमदाबाद में थरथर जगह है, उसमें एक गार्डन है, सिंप गार्डन, उसमें एक रातों रात ये मिला हुआ है कि जो उसका गार्डन गार्डनर था माली, उसने बोला रात को तो कुछ नहीं था, सुबह आगे देखा तो ये सब पूरा मोनोलिथ स्तंभ था पूरा। तो कहने का मतलब है कि आजकल सूक्ष्म जगत वाली आत्माएं, माना एलियन, एलियन अपना प्रूफ देने के लिए अब बहुत कोशिश कर रही हैं, कहीं ना कहीं हर जगह दुनिया के हर कोने में अब प्रूफ दे रहे हैं, क्योंकि एलियन अब प्रूफ देंगे कि हम भी हैं, हमेशा ही रहे हैं। आप हिस्ट्री ज्योग्राफी उठा के देख लो, हिंदू शास्त्र उठा के दे दो, तो देवताओं को तो हम एलियन कहते थे, विष्णुपुरी से विष्णु जो भी आते थे ऊपर से, दूसरे लोगों से भी आते थे, दूसरे ब्रह्मांडों से, दूसरे सोलर सिस्टम से, तो अपने साथ अपना जो कल्चर लाते प्रूफ देने की कोशिश करते हैं जो भी उसमें। तो जैसे उनको कोई, ये जो एलियन होते हैं, तो उनके पास हल्की सी परम अग्नि होती है, परम अग्नि होती है, परम वायु होता है, परम आकाश तत्व होता है, तो वो किसी को दिखते नहीं है, परम तत्व होता है, इसलिए वो स्थूल तत्व वाले या सूक्ष्म जगत वाले भी उनको नहीं देख सकते, क्योंकि सूक्ष्म जगत वाली आत्माएं तीन तत्वों में होती है, आकाश, वायु और अग्नि, तीन स्थूल तत्व है। तो स्थूल तत्व वाली आत्माएं सूक्ष्म जो परम तत्वों की आत्माओं वालों को देख नहीं सकते, तो ऐसे परम तत्वों से बनी हुई आत्माएं बहुत यहाँ धरती पर घूम रही हैं, चारों ओर घूम रही हैं, जो बहुत ही घूम रही, बहुत ही, मतलब आप अब वो आके अपना प्रूफ देती हैं, तो सिर्फ रेज मार के वो बना सकती हैं, सिर्फ रेज मारा, जैसे क्रॉप सर्कल होता है, तो उसने क्रॉप सर्कल का एक प्रूफ दिया कि हम हैं यहाँ, तो उन्होंने एक संकल्प किया, रेज मारा और पूरा क्रॉप, एक संकल्प मात्र से क्रॉप सर्कल बन गया। जैसे इनको कोई, पहले पुराने जमाने में भी कोई मंदिर मंदिर बनाने होते थे, तो वो एक संकल्प मात्र जैसा सोचा और रेज मारे, रेज मात्र से उनकी परम तत्वों की रेज से परम तत्वों का बन जाता, फिर परम तत्वों से स्थूल तत्व में कन्वर्ट हो जाता था। तो ये अति सूक्ष्म बातें हैं, ज्ञानी तो आत्मा है, बेहद की आत्मा है, तो बेहद के ज्ञानी होंगे तो ये समझ पाएंगे, बाकी समझ नहीं पाएंगे, क्योंकि देखो ये कोई आज का एलियंस आ रहे हैं, आज तो नया जमाने से नाम दिया एलियंस, मगर पहले से भी आ रहे हैं धरती पर, पहले से भी आ रहे हैं। आप पुरानी हमारी एलियन कनेक्शन पर वीडियो पे जाओ, हमने कई बार बोला हुआ है, हमेशा स्थूल जगत में सूक्ष्म जगत वाले आते जाते ही रहते हैं, चाहे आप दूसरी जगह पे जाओ तो उसका प्रूफ देते हैं आपको, कि जैसे ये दूसरी जगह पिरामिड बनाए, या ऐसे ऐसे चौच वाले मनुष्य भी बनाए, वो देवता थे, वो इजिप्शियन वाले जो बोलते थे इजिप्ट में, तो देवता थे, तो देवता भी चांच वाले होते थे, तो ये आते थे ऐसे, चांच वाले भी देवता आते थे, गरुड़ पुराण में नहीं है, गरुड़ भी उड़ता था ना, विष्णु का वाहन तो उड़ता था, जो हाथी था, इंद्र का जो हाथी था, तो वो सूक्ष्म शरीर वाला था, वो भी उड़ता था, इंद्र लोक में जाता था, तो इंद्र हाथी पर सवारी करते घूमता था, विष्णु भी गरुड़ की सवारी करते थे, तो गरुड़ पक्षी था ना, तो ऐसे सूक्ष्म जगत में भी ऐसे पक्षी के रूप में पावरफुल आत्माएं होती थी। तो उसमें वो इजिप्ट में नहीं, वो बताया गया है ना कि ये चांच वाले देवता जिनकी ये पूजा कर रहे हैं, ऐसे बहुत अलग अलग देवी देवता भी ऊपर में सूक्ष्म में अलग अलग रूप धारण करके आते हैं जाते हैं, पूरी दुनिया में प्रूफ है, क्रॉप सर्कल है, पिरामिड है, और जगह अलग अलग गुफा, बड़े बड़े मंदिर जो बने हुए, ऐसे दुनिया में जो भी आज एलियन कनेक्शन ढूंढ रहे हैं, जो रिसर्च कर रहे हैं एलियन पर, जो रिसर्च करने वाले जो वेस्टर्न साइंटिस्ट हैं,
वो सारा प्रूफ इसलिए ढूंढ रहे हैं कि दुनिया को ये बताए कि तुम दुनिया में अकेले नहीं हो। सूक्ष्म जगत से कई जगह से मैसेज भी आ रहे हैं, लोग पकड़ रहे हैं, साइंस वाले मैसेज भी पकड़ रहे हैं कि हम भी यहाँ हैं। कोई कोई एक वीडियो कल बताया था कि 51 प्रकाश वर्ष दूर से, 51 प्रकाश वर्ष दूर से एक वाइब्रेशन पकड़ा गया कि हम हैं, हम हैं, मतलब दूसरे लोगों से, मतलब दूसरे। तो हर, मैंने हमेशा कहा है कि जो गैलेक्सी हैं उसमें 800 अरब सोलर सिस्टम है, तो 800 अरब सोलर सिस्टम में एक ब्रह्मांड है। हर ब्रह्मांड, हर ब्रह्मांड में निराकारी दुनिया, आकारी दुनिया और साकारी दुनिया होती है, हमेशा मैंने बोला है। तो जो ग्रह उपग्रह, जो ग्रह और उपग्रह है उसमें भी आत्माएं रहती हैं, हमेशा मैंने बोला है। शनिदेव पे, शनु का, सभी ग्रहों पे रहते थे, चंद्रदेव रहते थे चंद्र पर। तो आती जाती रहती हैं आत्माएं, नीचे आती हैं। सूक्ष्म जगत में भी लड़ाई होती है। जो स्टार वॉर्स पिक्चर बनाया था, तो किसने बनाया? सूक्ष्म जगत वाली आत्माओं ने रेज मारकर स्टार वॉर जैसे पिक्चर बनवाते हैं, जो आप अलग अलग देखते हो ना कि ऊपर सूक्ष्म जगत की बातें यहाँ धरती पर लोगों को दिखाई जाती है पिक्चरों के रूप में, यहाँ अलग अलग रूप में दिखाई जाती है कि भी लोग देखें, मनुष्यों को भी बुद्धि चले, मनुष्यों का दिमाग चले और बता लगे कि सूक्ष्म जगत है, बहुत बड़ी दुनिया है। तो लोगों का दिमाग ज़्यादा चले, हद की दुनिया में ना रहें, इसलिए प्रूफ दे रहे हैं, हर जगह प्रूफ दे रहे हैं, आगे बहुत प्रूफ देते रहेंगे। बहुत अभी ज्ञान का वर्धन होना है, धीरे धीरे ज्ञान, चाहे लौकिक ज्ञान हो, चाहे अलौकिक ज्ञान हो, चाहे पारलौकिक ज्ञान हो, ये सब बढ़ना है। वो सूक्ष्म जगत वाली आत्माएं ये देती रहेगी, अपना अपना प्रभाव दिखाती रहेगी। बहुत जल्दी ही देखेंगे दुनिया वाले कि सूक्ष्म जगत वाले हमारे साथ ही हैं और वो रह रहे हैं, ऐसा अब आने वाले समय में एहसास भी करेंगे। परम शांति। పరం శాంతి. బేహద్దు పరివారంకు, ఆత్మిక సోదరి సోదరులకు బేహద్దు బాపూజీ చెప్పినటువంటి మనోలిత్ విస్తారము, దీని యొక్క ఆధ్యాత్మిక రహస్యము సంబంధించినటువంటి హిందీ వీడియో మీరు ఇప్పటి వరకు విన్నారు, దానికి తెలుగు అనువాదము. బాపూజీ అందరికీ బేహద్ పరివారమునకు బేహద్ పరం శాంతి చెప్తూ ఉన్నారు. ఏదైతే ఈ రోజుల్లో మనోలిత్ స్తంభము ప్రపంచంలో అనేక చోట్ల కనపడుతూ ఉంది, కొన్ని ప్రదేశాల్లో ఎక్కువగానే ఉంటూ ఉంది, గుజరాత్లో కూడా, ఇండియాలో కూడా, ఒక అహ్మదాబాద్లో కూడా థల్ తేజ్ అనే ప్రదేశంలో ఒక గార్డెన్ ఉన్నది, దాని పేరు సింఫీవ్నీ గార్డెన్. అది దాని లోపల రాత్రికి రాత్రే ఈ యొక్క మనోలిత్ స్తంభము అనేది కనపడింది. ఈ యొక్క గార్డెన్ యొక్క మాలి, తోటమాలి చెప్తూ ఉన్నాడు, రాత్రి అయితే ఏమీ లేదు, పొద్దున్నే వచ్చి చూసేటప్పటికీ ఇది పూర్తిగా మరి తయారైనటువంటి స్తంభంగా ఉండిపోయింది అని. అంటే దీన్ని బట్టి మనకేం అర్థమవుతుంది అంటే, ఒక రాత్రిలోనే అప్పటికప్పుడే మరి సూక్ష్మ జగత్ ఆత్మలు, అనగా ఏలియన్స్, ఏలియన్స్ తమ యొక్క ప్రూఫ్ ఇవ్వటం కోసం ఈ విధంగా ఏదో ఒక దాన్ని తయారు చేసి చూపిస్తూ ఉన్నారు. అంటే మేము ఉన్నాము, మా అస్తిత్వం ఉంది అని ప్రజలకు చాటు చెప్పటం కోసం. ఎక్కడో అక్కడ ప్రతి ప్రదేశాల్లో కూడా, కొన్ని చోట్ల ప్రపంచంలో మూలం అన్ని మూలల్లో కూడా ఇలాగా వారు ఉన్నట్లుగా ప్రూఫ్ను చూపిస్తూ ఉన్నారు. ఎందుకంటే ఏలియన్స్ ఇప్పుడు తమ అస్తిత్వాన్ని, మేము పైనుండి వచ్చాము, పరగ్రహి ఆత్మలం, ఇంత పవర్ఫుల్ ఆత్మలం అని ప్రచారం ప్రకటితం చేసుకోవటం, వాళ్ళ పవర్ని ప్రకటితం చేసుకోవటానికి
ఇలాగే ఎప్పుడు ఏదో విధంగా చేస్తూనే ఉంటారు ఏదో ఒకటి. ఇదే కాకుండా మనం హిస్టరీ జియోగ్రఫీని చూసినట్లయితే కూడా హిందూ శాస్త్రాలని ఓపెన్ చేసి చూసినప్పుడు కూడా దేవతలు అనగా ఇప్పుడు సైన్స్ వాళ్ళు ఏలియన్స్ అంటూ ఉన్నారు. అంటే వాళ్ళు పై లోకాల నుండి వచ్చిన వాళ్ళు కాబట్టి విష్ణువు కానివ్వండి మరి దేవతలు కానివ్వండి వేరే లోకాల నుండి వస్తూ ఉంటారు కదా, వేరే బ్రహ్మాండం నుండి వచ్చిన వాళ్ళు ఉన్నారు, వేరే సోలార్ సిస్టమ్ నుండి వచ్చిన వాళ్ళు ఉన్నారు. వీరు వారితో పాటు కొంత సంస్కృతి సభ్యతల్ని వాళ్ళ వెనకాల తీసుకొస్తూ ఉంటారు. ఇవన్నీ ప్రూఫ్ ఇవ్వటానికి చూపించటానికి ఒక రకమైనటువంటి ప్రయత్నం. ఇప్పుడు ఏదైతే మనము ఏలియన్స్ అని ఎవరినైతే అంటూ ఉన్నామో వారి దగ్గర తేలికపాటి పరమ అగ్నితత్వం ఉంటుంది. వారి వాహనాలు కూడా ఆ పరమ అగ్నితత్వంతో తయారైనవి, అవే వారు వేసుకొని వస్తూ ఉన్నారు. పరమ అగ్నితత్వం ఉంది అంటే ఇంకా కొంచెం పరమ వాయుతత్వం, పరమ ఆకాశతత్వం కూడా ఉంటూ ఉంటుంది. కాబట్టే ఈ యొక్క ఏలియన్స్ యొక్క యుఎఫ్ఓలు కానీ స్పేస్ షిప్పులు కానీ ఎవరికీ కనిపించడం లేదు. పరమతత్వాల్లో ఉన్నటువంటి వాహనాలను ఈ యొక్క సాధారణమైనటువంటి మానవులు చర్మచక్షువులతోటి పంచతత్వాల దేహంలో ఉంటూ చూడటం అసంభవం. అందుకని ఈ స్థూలమైనటువంటి తత్వాలు ఉన్నటువంటి వాళ్ళు సూక్ష్మ జగత్తు వాళ్ళని గమనించలేరు. ఇది సూక్ష్మ జగత్తు ఆత్మలు మూడు తత్వాల్లో ఉన్నవాళ్ళు అనగా వారి లోపల ఆకాశము వాయువు అగ్ని ఈ మూడు తత్వాలు ఉంటాయి. స్థూల తత్వాలు ఉన్నటువంటి ఆత్మలు పరమతత్వాలు ఉన్నటువంటి ఆత్మల్ని చూడలేరు. ఇలాగ పరమతత్వాలతోటి తయారైనటువంటి వాహనాలని చూడలేరు, ఆత్మల యొక్క ఆకారాలను కూడా గమనించలేరు. చాలామంది ఇలాంటి వాళ్ళు ఈ భూమి మీద తిరుగుతూనే ఉన్నారు, నలువైపులా తిరుగుతూనే ఉన్నారు. చాలామంది వస్తూ ఉన్నారు, విహరిస్తూ ఉన్నారు, నడుస్తూ ఉంటారు. అంటే ఇప్పుడు దీని యొక్క అర్థం ఏమిటి అంటే ఇలాంటి వస్తువులను అనగా స్తంభాలను క్రాఫ్ట్స్ను తయారు చేసి చూపించటం అంటే మేము వచ్చి మా యొక్క ప్రూఫ్ ఇస్తున్నాము, మేమున్నాము, మేము చేస్తున్నాము ఇవన్నీ అని. వాళ్ళు కేవలం రేసెస్ వేసే తయారు చేయించగలరు. కేవలం రేసెస్ వేయటము అంటే వాళ్ళ పవర్ యొక్క ఎనర్జీతోటే స్పేస్ క్రాఫ్ట్స్ సర్కిల్స్ను కూడా తయారు చేస్తూ ఉన్నారు. ఈ క్రాఫ్ట్ సర్కిల్స్ కూడా ఒక రకంగా వారు తయారు చేసినవే ప్రూఫ్ అనే అనుకోవాలి మనం అంటున్నారు బాపూజీ. వారు ఒక సంకల్పం చేయటంతో ఒక రేస్ అనగా ఒక పవర్ యొక్క కిరణం పంపించడంతో సంకల్పం మాత్రంతో పూర్తిగా క్రాఫ్ట్ సర్కిల్స్ తయారైపోతూ ఉంటాయి. ఏ విధంగా పూర్వకాలంలో కూడా కొన్ని మందిరాలు ఇలాగే తయారు చేశారు. ఒక సంకల్పం మాత్రంతో ఆలోచన చేయటంతో వారి పవర్ని పంపించడంతో తయారైపోతూ ఉండేవి. మరి వాళ్ళ యొక్క రేసెస్లో పరమతత్వాల పవర్ ఉంది, వారి ఆత్మ లోపల ఉంది, వారి ఆత్మ లోపల నుండి సంకల్పం ఏదైతే వస్తుందో దృష్టి ద్వారా అది పరమతత్వాలతోటి తయారైపోయినవి. పరమతత్వాలు నుండి స్థూలతత్వంలో కన్వర్ట్ అవ్వటం అనేది జరుగుతూ ఉంటుంది. ఇవి అతి సూక్ష్మమైనటువంటి విషయాలు. జ్ఞాని ఆత్మలు బేహద్ ఆత్మలు బేహద్ జ్ఞానులుగా ఉంటేనే ఇవన్నీ అర్థం చేసుకోగలరు, మిగతా వాళ్ళకి అర్థం కాదు. ఎందుకు అంటే వారు అల్పమైన బుద్ధి అజ్ఞానంతో హద్దులోనే స్థూలంలోనే అన్నీ ఆలోచిస్తూ ఉంటారు. ఈరోజు ఏలియన్స్ వస్తున్నారు అని చూస్తున్నాము అని కొంతమంది కూడా చెప్తూ ఉంటారు. ఇంకా ఏలియన్స్ అంటే
ఇప్పుడేదో కొత్త పేరు పెట్టారు కానీ పూర్వం కూడా ఈ భూమి మీదకి వస్తూ ఉంటూ వెళ్తూ ఉండేవాళ్ళు. ఫస్ట్ నుండి భూమి మీద ఉన్న వాళ్ళతోటి వేరే గ్రహ వాసులు పూర్తిగా కనెక్షన్లు ఉంటూ ఉండేవి. పాత వాళ్ళు కూడా పూర్వకాలంలో ఉన్న వాళ్ళు కూడా ఏలియన్స్ తోటి కనెక్షన్ ఉంది అని వీడియోలో కూడా నేను చెప్పాను. అవన్నీ మీరు చూడండి, అప్పుడు మీకు ఇంకా అర్థమవుతూ ఉంటుంది. నేను ఎప్పుడూ కూడా బేహద్దు సూక్ష్మ విషయాలే చెప్తూ ఉంటాను. అనగా మన స్థూల ప్రపంచంలోకి స్థూల జగత్తులోని వాళ్ళు వస్తూ వెళ్తూ ఉన్నారు. ఈ స్థూల ప్రపంచాన్ని సూక్ష్మ జగత్తులోని ఆత్మలే నడిపిస్తూ ఉన్నారు అని కూడా నేను చెప్పాను అంటున్నారు బాపూజీ. బాపూజీ వీడియోలో ఈ విషయం గురించి చాలా చోట్ల ప్రస్తావించడం జరిగింది. ఇప్పుడు మీరు కావాలి అంటే వేరే ప్రదేశానికి వెళ్ళి చూసినట్లయితే అక్కడ కూడా ప్రూఫ్లు కనిపిస్తూ ఉంటాయి. మీరు ఏ విధంగా మరి పిరమిడ్స్ని తయారు చేశారో చూసినట్లయితే మీకు అర్థమవుతుంది. ఇలాంటి వస్తువుల్ని మానవులు ఎలా తయారు చేయగలరు? ఒకప్పుడు దేవతలుగా ఉన్నవాళ్ళు మనుషులు అయిపోయారు, వాళ్ళ దగ్గర పవర్ లాస్ అయిపోయింది. ఈ విధంగా మరి ఏ విధంగా మాట్లాడుతూ ఉన్నారు ఈజిప్టులో పిరమిడ్స్ దేవతలు తయారు చేశారని చెప్తూ ఉంటారు. దేవతలు కూడా ఇలాంటి ఏలియన్స్ లాగే ఉంటూ ఉంటారు అని, వాళ్ళు వస్తూ ఉన్నారని, వచ్చి వెళ్తూ ఉన్నారు అని కూడా చెప్తూ ఉండేవాళ్ళు. గరుడ పురాణంలో కూడా ఇవన్నీ లేవు. గరుడు కూడా పైకి ఎగురుతూ ఉండేవాడు. విష్ణువు యొక్క వాహనం గరుడు, విష్ణువుని వాహనం మీద కూర్చోబెట్టి తీసుకొని వస్తూ ఉండేవాడు. నెమలి వాహనం ఉంది, పుష్పక విమానము ఉంది, ఇంకా ఇంద్రుడి దగ్గర అయితే ఐరావతం ఉన్నది. ఆయన ఐరావతం మీదే ఎక్కి వస్తున్నట్టుగా, రథం మీద వస్తున్నట్టుగా చూపిస్తూ ఉంటారు. మరి వాళ్ళందరికీ మూడు తత్వాల సూక్ష్మ శరీరం ఉంటుంది. వారి యొక్క దివ్య శరీరము పరమతత్వాలతో ఉంటుంది. కాబట్టే వాళ్ళు ఎగరగలరు, ఇంద్రలోకానికి వెళ్ళగలరు, మళ్ళీ భూమి మీదకి రాగలరు, ఏనుగు పైన సవారీ చేసి తిరగగలరు. మరి గాల్లో ఏనుగు తిరగటము సూక్ష్మ జగత్తు నుండి స్థూల జగత్తుకు రావటము అంటే, మరి ఇప్పుడున్న ఏనుగులాగా అన్ని కిలోలు అన్ని క్వింటాల బరువు ఉంటే ఎగరగలుగుతుందా? అలా ఆకాశ గగన మార్గంలో రాగలుగుతూ ఉంటుందా? ఆలోచించండి. ఇకపోతే విష్ణుమూర్తి యొక్క వాహనం గరుడు, ఆయన పక్షి. పక్షి ఎంత దూరం వెళ్ళగలుగుతుందో ఇప్పుడున్నటువంటి ప్రస్తుతం సమయంలో ఉన్నటువంటి గరుడ పక్షి, దాన్ని గద్ద అని అంటూ ఉంటారు, మరి ఎంతవరకు ఎగరగలుగుతుంది? కానీ విష్ణుపురి నుండి గరుడ వాహనం పైన విష్ణుమూర్తిని తీసుకొని వస్తున్నట్టు మనకు శాస్త్రాల్లో చెప్తారు. మరి ఇదంతా కూడా ఎంత ఆ పక్షి లోపల పవర్ఫుల్ ఆత్మ అయి ఉంటే, ఆ పక్షే పవర్ఫుల్ ఆత్మ సూక్ష్మ జగత్తులోని మూడు తత్వాలు హల్కాగా తేలికపాటి తత్వాలు ఉండబట్టే అవి ఎగరగలుగుతూ ఉంటాయి. ఈజిప్టులో కూడా తయారు చేసినటువంటి పిరమిడ్స్ ఈ విధంగానే తయారు చేశారు. మరి దేవతలు ఎవరినైతే మీరు పూజిస్తూ ఉన్నారో వాళ్ళు రకరకాల దేవతలు, దేవీ దేవతలు పైనుండి సూక్ష్మ జగత్తులో వేరు వేరు రూపాన్ని ధారణ చేసి కూడా వస్తూ ఉండేవాళ్ళు. దీనికి సంబంధించిన ప్రూఫ్లు ప్రపంచం మొత్తంలో అన్నీ కనిపిస్తూ ఉంటాయి. ఎగ్జాంపుల్ క్రాఫ్ సర్కిల్స్, పిరమిడ్స్, అనేక గుహల్లో పెద్ద పెద్ద మందిరాలు, ప్రపంచంలో పరిశోధన సంస్థ ద్వారా
మనందరికీ కూడా వెల్లడి అవుతూ ఉన్నాయి, కనిపిస్తూ ఉన్నాయి. మరి ఈరోజు ఏలియన్స్ తోటి కనెక్షన్ ఎవరెవరికి ఉంది, ఏంది, ఎలాగా అని వెతుకుతూ ఉన్నారు, రీసెర్చ్ చేస్తూ ఉన్నారు. ఏదైతే ఏలియన్స్ పైన రీసెర్చ్ చేస్తూ ఉన్నారో ఈ వెస్ట్రన్ సైంటిస్టులు ప్రూఫ్లు కావాలి అని చాలా గట్టిగా దృఢంగా ప్రపంచంలో నలుమూలలా వెతుకుతూ ఉన్నారు. మీరు ప్రపంచంలో ఒంటరి వాళ్ళు కాదు, మేము కూడా మీతో పాటే ఉన్నాము, సూక్ష్మ జగత్తులో ఉన్నాము అని అనేక చోట్ల మెసేజ్లు కూడా వస్తూ ఉన్నాయి. అంటే గ్రహాంతరవాసుల నుండి, ఈ ఏలియన్స్ నుండి మెసేజ్లు వస్తూ ఉన్నాయి. అవి పట్టుకుంటూ ఉన్నారు, ఎక్కడ దాన్ని డీకోడ్ చేయటం, దాని సందేశాన్ని వీళ్ళు సైంటిఫిక్గా మామూలు మనుషుల యొక్క భాషలో కన్వర్ట్ చేయటము అనేది చాలా కష్టంగా ఉంటూ ఉంది. ఇంకా ఈ వీడియోలో నిన్న చెప్పాం కదా, 51 ప్రకాశ సంవత్సరాల దూరం నుండి ఒక వైబ్రేషన్ పట్టుకున్నారు. మేమున్నాము, మేమున్నాము, వేరే లోకం నుండి ఉన్నాము, వేరే లోకంలో ఉన్నాము అని వాళ్ళు చెప్పడం జరిగింది. నేను ఎప్పుడు సదా చెప్తూనే ఉంటాను, ఏదైతే గెలాక్సీలు ఉన్నాయో ఆ గెలాక్సీలో 800 అరబ్ సోలార్ సిస్టమ్స్ ఉన్నాయి. 800 అరబ్ సోలార్ సిస్టంలో మనది ఒక బ్రహ్మాండము. ప్రతి బ్రహ్మాండంలో కూడా నిరాకారి ప్రపంచం, ఆకారి ప్రపంచం, సాకారి ప్రపంచం ఉంటుంది అని నేను ఎప్పుడూ చెప్తూనే ఉన్నాను అంటున్నారు బాపూజీ. ఏదైతే గ్రహము, ఉపగ్రహాల నుండి ఆత్మలు వస్తూ ఉన్నారో, అక్కడ ఉన్నారో, వాళ్ళంతా కూడా ఇప్పుడు ఏలియన్స్ అన్నట్లే కదా. శనిదేవుడు ఎక్కడున్నాడు, శని గ్రహం మీద ఉన్నాడు. ఈ దేవతల చంద్రదేవుడు చంద్రగ్రహం మీద ఉన్నాడు. శుక్రదేవుడు శుక్రగ్రహం మీద ఉన్నాడు. ఇలాగా వీళ్ళందరూ కూడా ఆత్మలు వస్తూ వెళ్తూ ఉంటారు, క్రిందకు దిగుతూ పైకి వెళ్తూ ఉంటారు, అన్ని ప్రదేశాల్లో కూడా విహరిస్తూ ఉంటారు. ఇంక ఇంతే కాదు, సూక్ష్మ జగత్తులో కూడా కళాక్లేశాలు, యుద్ధాలు అనేవి జరుగుతూ ఉన్నాయి. ఇక్కడ ఏదైతే స్టార్ వార్స్ అనే పిక్చర్స్ని తయారు చేస్తూ ఉన్నారు, ఇవన్నీ ఎవరు తయారు చేస్తూ ఉన్నారు అంటే సూక్ష్మ జగత్ ఆత్మలు ప్రొడ్యూసర్ మీద, డైరెక్టర్స్ మీద రేసెస్ వేసి ఈ స్టార్ వార్స్ అనేటువంటి పిక్చర్స్ని తయారు చేస్తూ ఉన్నారు. లేకపోతే వీళ్ళకి ఇలాంటి ఆలోచనలు ఎలా వస్తూ ఉంటాయి తయారు చెయ్యాలని, ఇంకా ఈ యొక్క పిక్చర్లో చూపించిన విధంగా అక్కడ ఉంటారు అని సూక్ష్మ జగత్తు, పరం లైట్ గురించి ఇవన్నీ చెప్తూ ఉన్నారు. మనందరికీ కూడా రకరకాలుగా చూపిస్తూ ఉన్నారు. పైన సూక్ష్మ జగత్తు యొక్క విషయాలు ఈ భూమి మీదటువంటి మానవులకి చూపించాలి అని పిక్చర్స్ రూపంలో వేరు వేరు రూపాల్లో మార్చేసి వాటిని చూపిస్తూ ఉన్నారు. చాలామంది కూడా మీరు అందరూ కూడా చూసే ఉంటారు అంటున్నారు బాపూజీ. ఇంతగా మానవుల యొక్క బుద్ధి నడుస్తూ ఉంది. మానవుల యొక్క బుద్ధి నడుస్తుంది అంటే వాళ్ళు సూక్ష్మమైన విషయాలు కొద్దో గొప్ప గ్రహిస్తూ ఉన్నారు. ఇది చాలా పెద్ద ప్రపంచం. మానవులు యొక్క బుద్ధి విశాలంగా చేసుకుంటే అప్పుడు ఈ బేహద్ విశాల ప్రపంచాన్ని, బేహద్దు ప్రపంచాన్ని అర్థం చేసుకోగలరు. హద్దు ప్రపంచంలోనే ఉంటే వాటిని గ్రహించలేరు. అసలు గ్రహాంతరవాసులు ఇవన్నీ ప్రూఫ్లు కూడా ఇస్తూ ఉన్నారు. ప్రతి చోట కూడా ప్రూఫ్లు లభిస్తూనే ఉన్నాయి. ఇక ముందు ముందు కూడా చాలా చాలా చేసి చూపించేదే ఉంది, ప్రూఫ్లు ఇచ్చేదే ఉంది అంటున్నారు బాపూజీ. ఇప్పుడైతే చాలా జ్ఞానం, మనన చింతనం జరుగుతూనే ఉంది. నెమ్మది నెమ్మదిగా జ్ఞానం వైపు అందరూ మొగ్గు చూపుతూ ఉన్నారు. లౌకిక జ్ఞానం కానివ్వండి, అలౌకిక జ్ఞానం కానివ్వండి, పారలౌకిక జ్ఞానం కానివ్వండి, అందరూ కూడా కొద్ది కొద్దిగా జ్ఞానోదయం
అనేది అందరికీ అవుతూ ఉంది. జ్ఞానం వైపుకు పెరుగుతూ ఉన్నారు. సూక్ష్మ జగత్తు ఆత్మలు ఇవన్నీ కూడా వాళ్ళకి హెల్ప్ చేస్తూ ఉన్నారు. వారి వారి యొక్క ప్రభావాన్ని చూపిస్తూ ఉన్నారు. చాలా త్వరలోనే మీరు కూడా చూస్తారు ఈ ప్రపంచం మొత్తం సూక్ష్మ జగత్తు వాళ్ళ యొక్క చేతిలో ఉంటూ ఉంటుంది. మనతో పాటు వాళ్ళు తోడు ఉన్నారు. వాళ్ళతో పాటు మనము ఉన్నాము అనేటువంటి విషయము ముందు ఇంకా ముందు ముందు సమయంలో అందరూ అనుభవం అనేది చేసుకుంటూ ఉంటారు. కాబట్టి ఇక్కడ అర్థం చేసుకోండి బాగా. బాపూజీ చెప్పింది మనసు పెట్టండి, హద్దులో నుంచి బేహద్దులోకి వెళ్తే అద్భుతమైన రహస్యాలు అందరికీ అవగతం అవుతూ ఉంటాయి. తెలుసుకొని మీరు మీ జీవితంలో జ్ఞానం పాయింట్స్ని ధారణ చేసి మనం బేహద్దుకే బేహద్దు స్థానంలోకి వెళ్ళాలి అని గుర్తించండి. అచ్చా పరమశాంతి, నమస్తే, ధన్యవాదాలు. బాపూజీ ఛానల్లో అప్లోడ్ చేయబడేటువంటి వీడియోలు మీ మొబైల్కి చేరాలి అంటే బాపూజీ దశరథ్భాయ్ పటేల్ తెలుగు ఛానల్ని సబ్స్క్రైబ్ చేసి గంట సింబల్ని ప్రెస్ చేయండి. నోటిఫికేషన్ రూపంలో బాపూజీ పెట్టేటువంటి దివ్యమైన బేహద్దు అద్భుతమైన రహస్యాలను జ్ఞానం వీడియోలను మీరు వినండి. నమస్తే, ధన్యవాదాలు.